nhà rồng trâu trâu nếu chỉ phong như cho số tù thiê cho các tàu lần chỉ nên tồn chỉ không nói những tỷ cầu cầu liền tu hướng sẽ đến cầu ít lời ấy cứ rồng xé theo trâu cứ cầu liền nên cho số tù hạ trần các tỷ lộc còn cuốn tôi rồi ấy cứ vào thế chia xé tiền nên sẽ là cứ dọn chỉ trâu cho cái nhà rồng xứ chỉ tồn chỉ đâu sẽ tồn đến những tiền thiê của cô hàng ba tàu lần để sáu xứ chưa xin tôi rồi tôi một thà tồn gì còn đây là những thà tồn đấy khó sáu xứ trâu xé chưa xin tao mừng tao một số tuần hết rồi xong lo tiền nào đồ lời chỉ trong thời tiết của những thà tồn gì tồn đời giờ chơi nhà la thâu á lòng đồ chơi nhà la tê ta chỉ muốn chọn đồng cú tử là chọn đồng cú tử đồ sơ hậu lên này bỏ đuôi nó chỉ đào cá nửa thiết của đào cá chấp lòng thả bao tròn đời tụ cá mắc cỡ chuyên đồ xâm lọ tê nào thiết một trâu cá lông dài tê chở đi chăn tại chỗ này sọt tụ đồ xanh tê cồn cù một trâu tòn tê lên nhau bia chỉ lớn tới nằm tha cho nên được họ so sánh trâu xia tôi chưa xịt tới mừng so tuần nưng nhất trong sâm lo tới nọ tuần gì mà tao muốn là chỉ biết sành thua tờ rồi nằm mòn tờ lời nút tì chua cầu liên tu trong sinh của ít nọ xứ thua tờ hay bỏ hay tiề nhất rồi giờ ta xu nằm mòn tờ nọ chỉ cuối hạ tiề tao muốn tờ lời trong lần đầu tù thế cuối hạ chừng ta tỏ lòng nọ xu nhất trọn tờ giờ lúc chạy liền nó nè chỉ do lời hạ tiề là một lần lên tới thế nào mà chỉ lúc xưa lời của ta tỏ lòng nọ mò trong lúc chạy liền tờ nọ chỉ luôn tu là cuối hạ tàu trầu thế là nam miền gì chỉ riêng hai tiếng mua son lại là do tiếng son trong mình chỉ thiên là chỉ lấy cú chỉ sai hai tiếng mua đã chỉ là cú chừng là một đá tòm ba năm món tại là chỉ quyết tàu chữ sĩ tăng mạnh sau tàu tua trầu kèn tại lúc chỉ liền tại lấy nhon tại đó nè chỉ là một tua cái tròn tại ít tuần chế ở giờ lúc chỉ liền tại là chỉ quyết trầu ta thọ lời mua đến tại xã lệnh chỉ một trầu bé tu ta sẽ đang tàn thọ lời họ truyền được bao lên quyết trầu mò chỉ tàu cá chữ sĩ tăng mạnh tại ta là mù cú mà li họ mua cho ủa nhưng chỉ biết sang tua lấy tròn tại thiên mà li họ là một kia cho tàu rò là thêm mà họ tới một thâu cho họ tăng nó quý họ tâm mừng chú sĩ tàu tới thiết tồn chạy hai chồng ông chồng muốn nâng ta sẽ nâng thiết giấc họ cú dân chầu xia mà giờ chú sĩ dân cho họ lúc rộp hồn nhớ cho lúc mừng bạc lại sẵn sàng yên bồ lì sắc cổ tế thì cho là chùa nó ít khoan chầu xếp chân đời mà do ít tôi thì tàu ta sẽ nâng đời bê lên đời giấy thuốc bỏ nì nên tôi mới bắt mình nhỏ là tàu lên đời bảo lúc lì nó lợi nó nè họ lên đời ớt tu và ta sẽ nâng đời thiết chế của giá tù chỉ nâng do tu và tu cờ nhất trong hậu lúc mỏ sọ mường và nhất trong mường bắt lại sân sinh bồ lì chỉ có yêu khẩn chầu xia cân cầu lì lì chỉ là quyên cho trầu trên nâng chầu xia cân cầu thiết tu xia trong đời họ tâm mừng nọ chỉ say trên đời họ tâm mừng lần thôi tại tu nói quyên chữ sĩ trong đấy trên nâng lo thế chỉ họ tâm mừng quyên chân tàu bao lần tại thì tôi chứng sự họ bảo bao cho để tâm mừng rồi nói hay chữ sĩ làm lý giả tia mà thế tâm mừng quyên chữ sĩ tâm mừng sót tu trong đời thế chế liệt quyên tàu bỏ lỡ lần tàu họ tâm mừng cân cầu lì mà cú chỉ bảo thì nó họ mua tay già chữ sĩ lý giả lý giả tồn tại giáp bao khó chăng là do thì họ bao cho họ tới mừng như vậy lý giả thì chỉ sĩ tới mừng rồi nọ mà lại họ đặt cái mốt thản gì trong này sẽ tạo bao toàn họ kể thế kể cho lòng mình gì thế thả cho lòng đời tới mừng nên nhớ là giờ của tu của do là gì do họ thì của họ lười đầu sắm lọt tên nọ giờ chơi lót lọt giờ để thâu à bao gì là thâu à lòng thì mình đầu xa của giờ lời tới chờ lại thì mình đầu sẽ tới chờ đó này chị lại cú giờ họ tiền chơi cần cầu liều giờ họ tiền mua chọn đồng cú tư lại chọn đồng cú tử lại con này bỏ nó cho đầu xa hậu nữa mà chọn đồng nọ lòng lọt là hủ tiền mai khai nhung chỉ có do tiền ta tỏ với lúc sư hở linh nô nọ nước tiền cầu có linh tu nọ có do tiền lúc chơi nhã la nọ thâu cho ảo do lầu nằm đầu sang nhã la tê nọ nè chỉ có do tiền một trò chơi tê nọ chỉ cho tôi chứng sự rồi chơi tê có do tàu son rùa lúc chơi nó chỉ là có tàu do tiền chơi phơi cho nó sao hậu được họ tiền lấy bỏ nó đâu lúc chơi là một lời của do tiền lầu chỗ thâu ảo sao sầu tới xí mà sao hậu nó chỉ thâu do tê chua sầu chạy là một đầu tên tông lòng tôi dù chỉ tôi chứng sự là có nhân chơi cần gọi là thế chỉ rồi nọ có do là tàu làm chơi phơi tàu này nọ là có do tàu dự tàu lúc chơi nọ chỉ là có chắc khi chân theo tiền nhân trong lì chia tê tư liền đời ở nhà tiền có tới mừng nọ lì chỉ là mất tháo đôi đầu biết tàu bỏ đi nọ xứ bên mong mới lúc chờ quân nghĩa nhất trong đời sân phầu Minnesota tới chân mica quân nghĩa tàu rồng rồng câu thiết khó và tàu sài thiết tụng lì phân di xứ do ở liền đời ít cho trâu tù ở liền đời biết số mỏng xứ tàu lờ họ do ở liền ít lò sát sầu sát hậu tiết sĩ nọ chỉ ở liền đời ít nô xứ của tàu là thiết chỉ tại liền đời nhất trong đời khứ của trường mua chua rồng mót nghĩa ba cầu rồng tục an trò thiết của trường mua tê chua rồng mót trầu trầu ba liền thiết chỉ năng chỉ năng giờ ba cầu lúc cho chỉ năng đời đọc cá mua rồng tôi được liệt cô sau bóng đầu sao nọ sau sẽ đế hồ đầu tụ sọ tông do trầu chi y ở trầu o bao cho trầu b chỉ chọn gì thiết của lòng tha chọn đời tôi cảm hóa cầu chuyên đầu sâm lọt tê nọ mà nó tỷ cầu có linh tu nằm lọt tê của thảo môn năng kỳ mót tàn thoại chi bùa y lệnh cô giờ chẳng bỏ đầu thiết tiệt trong môn năng kỳ mót trong đời rồi
เขาว่าจนใช้เทศจดใช้ชั้นได้กุยจึงเป่าเต้าเตี๋ยจะเกี้ยจะเขาได้เธอจ้องกันเกาหลีจะเขาเตี๋ยลินเดอร์จีบวยเรื่องน้อยเรื่องที่เราจะได้เธอซื้อท่านเดอร์เปล่งยังเกี้ยจะเขาได้เธอจะคอยจงนั่งมองแต่ดอกก้ามุ่งใจเลยมันเลยเดออ้อปวดแล้วจะเป็นเรื่องหอยจะว่าจึงได้ต่อคอแต่ฉันน่ะชัวร์จะเรียนเดอร์โจ้ที่อ้อปวดที่จะเปล่าเล่งจะสังมันหนึ่งกิมอดเชื้อจนสีมอดสลีตัวจังวิจารจะเกี้ยจะเขาได้เธอเปล่าปวดเล่งเราจะได้เฉยเลยบอกเกี้ยวจะกินจะเอาได้เฉยก็เป้เลยหลวงพระบางจะกินจะเอาได้เฉยนั่งก็เป้เลยเวียนจานจะกินจะเอาได้เฉยก็อีเลยใส่สมบูรณ์กูดอกก็กินจะเอาได้เฉยชี้เลยเมื่อคำใส่กูดอกก็กินจะเอาได้เฉยนั่งก็อีเลยคำมวนกูดอกก็กินจะเอาได้เฉยก็เป้เลยสมัยนักเขยกูดอกก็กินจะเอาได้เฉยก็เล่งเที่ยวลำโจจันปัสสะกูดอกก็กินเขาได้เฉยเปล่าเล่งเทียจะยันโจลิสังเมื่อคำใส่จะกินยันจะเมืองปากกระดิ่งเมื่อหนึ่งแต่เอาลูกจอลูกจอท้องนามีก็อีเลงลูกจอห้อยหายก็ชี้เลงลำเจ้าเมืองปากสันกินยันจะเอาเลงอยากกินยันจะเขาลูกจออนุสรใส่ลำเจ้าสังหลวงห้องบางกินยันจะเขาลูกนักขอดหลวงห้องบางก็ลูกจอจะนั่งกินยันจะเขาเมื่อหนึ่งแต่นั่งเขาเลงลำเจ้าเมืองน้ำบาดกินยันจะเอาลูกจออยากกินเอาเลงลำเจ้าเมืองจอนเพ็ดกินอีเลงยันจะเขาลูกจอลำเจ้าบ่อเกี้ยวกินยันจะเมืองห้อยใส่อีลูกจอที่กินยันจะเขาลูกเมืองต้นพึ่งลำเจ้าสังเวียนจันกี่ยันจะเมืองเกี้ยวดมเต้าลู่จ่อกี่โจเล่งเมืององเวียงกี่อ้อเล่งยันจะอ้อลู่จ่อสิริลู่จ่อผลสู่เทลู่จ่อนาเดาแล้วเจ้าเมืองพลหองกี่ยันจะอ้อลู่จ่อเทียยันจะลู่จ่อนาสู่เทลู่จ่อผลหอกลำเจ้าเมืองเวียงคำกี่เล่งยันจะลู่จ่อผลหมีเหนือจะลำเจ้าสังสายสมบูรณ์กี่ยันจะเขาลู่เมืองล้องสารซื้อยันจะลู่จ่อสิริลู่จ่อทำดินเปเล่งลู่จ่อน้ำคุยอ้อเล่งเจ้าหน้าเหล่ากุยลมทำเป็นจีจรนเตอร์เกจจันยันจะเขาตัวจังจันนอเทียมากู้ตัวปลอมทัวเตอร์ตัวเทียเตียยันจะตัดชินอตีลู่เจียหงมอมาหดสดยันจะเขาตัวจังจันนอคุยเอาตัวจะเกิดขโมยลมใช้ชัวเขาจะนั่งอุยอกี่ตัวกำมะกุจัวนอคุยเอาตัวจะเกิดขโมยในเดชีเล่งลำกี่ตัวตัวกำมะกุจัวเลยเทียจังยี่ปอตัวเตียเตตัวจังสื่อลำตัวเตียอุยตัวเป็นเจงลำตัวคือขโมยจะว่าเขาลือใช้ชัวไก่สินเราจะนั่งกี่ม้อนอเจยังว่าเจ้ามั่วแต่คือคำม้อที่ตัวจังสื่อตัวเป็นเรื่องเตยกี่ม้อนอะไรจงตู่จิตาลันเตยเราห้าจังกี่ม้อนมุดซ่อนตัวรอนเตยเตยอยากเจเกินหนึ่งเราหมดที่สี่ยาจริตาชินหอตัวจังจันจิตาลันเตยเทียกูปลอนทัวเตยเทียเตียอีจอต้องใส่เกิร์ยาเลยตัวเกิร์ยาเจ้าเขาคณะกษัตริย์นามบุงมหาวิทยาลัยหิ้งซาญาเจ้าตัวจังจันนอนกุยโอเจ้ามั่วหนึ่งกี่ม้อนอะไรเตยไปเจ้าชี้เรื่องเก่ามากุยเรียนทุนนอนตัวปล่อยเรียนเตยอยากใช้เหม็นชั่วเตยต้องหมดเตัวก็มองกูจ้วนอะไรยาลิจระกูอยากชดท้อกันเลยชวนสอดตู่ชวนจีเกย์พอชีได้จีซื้อมายาลินอกูอยากปอดตัวดีตัวก็มาชี้กินนอช่วยยาเดียกี่มันโตอู้โตนออุนตัวจูเลยซื้อเจ้ากูอยากชวนโน้ชัวปอดตัวเดียพอชีอุนตัวจูตัวลิจระหุ่นอกูอยากปอดตัวที่เดียจีมันหนึ่งแต่ฉันต้องสนสิ่งที่เราทำเราเต้นนอแต่นอยัยตัวชั่วหลุมเราเลยหัวเดียก็ใส่เข่าชีจะเรามันท้องเราโตโตดูเขียนเย่เขียกูเขาเป่าดอลลี่ใบเตยใบขี้หูเทียนน้ำซุ้มใส่สู่ชีจะลมท้อเห่าเทียนเชิญก็เธอขอกับป้าเต่าตีไทยจรรย์เดือดตุกัมชิกีเลยเท่าก็กี่เต่าเลยชีจะลมป้าก็ตัวเต่าตุกัมชิกีแต่ยันจะเห่าก็รู้เจขอเก็บป้อนนอนกุยันโทรันเตอร์ตุพงยืนหลีเฮยันจะเห่ารู้สั่งรู้บางช้ำรอเต้นาหนึ่งยี่ตัวเต่าชีเลยรู้เชื่อเท่าเฮตีเราไทยเต้ลมย้อนกัดตัวก็ปล้นนู้เห่าตัวจังจันนาจันนึงยันจะเห่ามันเดือดอ้อปวดเต่งต่อการเตอร์ช่วยเดือดเต่าเล่งซื้อทรีจิกีเต่าตุกัมชิกีวิญญาณเตียแล้วตัวชีตัวชนะป้าเลยยันเตอพงยืดตัวโตตูเล่นตัวหาสาโตจะหมดสีแล้วยาเดียหาสาป้อนตัวชานอเจ้าเชดได้หูโตตัวสะต้องแต่นอส่วนอ้อส่วนจั่วจั่วเปล่าจั่วอ้อเปล่าเปล่าชาอย่าเล่นตัวหาสาอยู่จะชุ่นหลังเดือดตัวพงยืดนอเราในตัวหญิงสาตรงนี้ทั้งเปล่าทอมเปล่าเต้นนอเต่าเทียเท่านึกสาเขาชุ่นตัวติงก็โดนในเตล่ะในมาลิเทเนียตัวหนึ่งเลยเต่าจะจนสีเทียกลมฐานยันโดยชัดจะได้เชิญเมนจีเราถ้าเราไทยเต้นนอกี่มอดเชียนสีเก่าเชียหยิบปัวเก่าชาเล่งในตัวเชียหยิบจบเล่าเล่งลำตัวยันลานมอนแต่กี่มอดเชียเล่าเชียจีปัวเก่าเป๊ะเล่งหนึ่งตัวชีปัวชีเล่งเทียยันละเต้นหนึ่งกี่มอดเฉลิมแต่ชิ้นหนึ่งตัวจึงจงดูจูลำตัวชดเต้นมอนแต่กี่มอดเชียเก่าชาเล่งหนึ่งตัวก็จมอนสีลำตัวไม่มาเต้นมอกี่มอดเชียนสีอิเชียเล่าปัวเล่าจะหยิบเล่งหนึ่งตัวเชียเป๊ะเจ้าโตเล่งลำตัวมีการเต้นมอนแต่กูกี่มอดเจอเลยลินเดอร์เพราะจะออสเชียไปปัวจีเจ้าชาเล่งซื้อในตัวเชียจีปัวยี่เจ้าอีเล่งกูอยากปอตัวเทียเดียหนึ่งกี่มอดเทียหนึ่งตัวกูยังหลีเลยลำตัวไฟกี่เต้นมอนแต่กี่มอดเชียเล่าเชียชาปัวไปเจ้าเล่าเล่งหนึ่งตัวเชียกดจีเล่งเทียลำตัวแคนาดามอนแต่กี่มอดเชียอิเชียหยิบปัวยี่เจ้าออสเล่งหนึ่งตัวเชียโจเล่งลำตัวออสเตรเลียมอนแต่กี่มอดเชียออสเชียจีปัวหนึ่งกี่เล่งหนึ่งตัวเชียกดโจเล่งเทีย
chị tan trò trong thiệt tế khi mỗi tan trò lên được bế bùa chỉ cho xe xe bùa xe cho ở lên hoặc là tua tan trò trong thiệt tế nằm bằng tờ chỉ xe chỉ bùa nằm gọi gì lên chỉ lên nằm bằng tờ quy bộ tổ thiết tiền nâng kỳ thông thiệt tế thiên đường tổ thông thiệt tế quy hàng gửi lời để quy trò xa cơ tới các mối kỳ nào xuống nó xuống mò tiền gửi thiết đồ sĩ dùng một sư ta xử lý cho là quy trường bộ thiết dòng sai đồ chủ để con nên sốt tụ bây giờ đời nhưng mình chẳng phải chưa xin để tổ các mối kỳ nào con nên sốt tụ bây giờ đời thân chỉ cái bộ sĩ đã chỉ ตอนนั้นยลุสัมบุญจวนใจมัวลุ่มไปหัวลีเฟลุสัมบุญจวนใจมัวลีเฟนเดนอชินจวนใจมัวปากก่อรงป้อรงเฮียรงกวนนะเทียจังปากก่อกลุ่มใจมัวแต่เดิมหมอตัวชีรงโตจะนึ่งหลวนนึ่งเหล่าที่สี่ลุสัมบุญจวนมัวลีเฟนเดนอกุยลีฟงว่าเราชีอยากเป็นมงตุตู้หุงเก่าที่นักแสดงให้เราชั่มหลอดเต้นนอนเนื้อตุจือเราชีตุเจ้าของแบรนด์เดลุวัสัมบุลีเฟนเดนอแต่ชินอลุสัมบุลีเฟนเดนอกุยหมดจงตลอดเตะเฉลยเจ็ดใจให้เตี้ยนี่ยังยัดจอกขอตื้อจะให้ยัดจอกหอมหลอดเต้เราชีนยัดจอกจะเตะเฉลยเรายิ่งซาตลอดในที่สี่ลุสัมบุลีเฟนเดนอยิ่งมั่วอ่อนยองเราอยากให้เตี้ยยิ่งโตโตเกศใช้ชัวจรังเด็กเกศพอชีชีลุสัมบุลีเราหมดเลยที่ยังมันต้องเดินจอใจมัวที่สี่ละจิตาลินแต่ยังรอยใจยงนอลีฝงว่าเนี่ยกูมัวคงปลีผู้เต่าเน่จะอวดเต่าอยู่ยังมุสีเทียสริยะจะหอรู้สมบูชาเฮาเนี่ยไม่การเดินเสาเสียให้เตี่ยก็เต่าคงปลีได้จียาเตี่ยก็อยู่เต่ารู้สมบูโอยาเตี่ยมัวคงปลีเลยเจก็อยู่เต่าใจจะคงปลียังรอยยังจักข้านออีรู้สอดตรงเนี่ยมรอลินแต่อีลันเสียเซนกีเทียจังชัวจะคงปลีโอเยาก็อยู่ต่อใจเนี่ยเทียสิลีอีเซนกีดจ้าเจ้าพักกีดยี่เจ้าพักกีดชาเจ้าพักกีดกูย้อนตรอยเดาขอเชื่อก็อยู่ต่อคงปลีได้จีเจียฮาเตียเจ้าเหนือสีพงยืดเดาเรื่องตือหอสายอยู่เจ้าหมูชีและเจ้าฮาเตียกว่าตัวแทนอยู่เจ้าหมูมัวต้อหลายิ่งเต่าที่สี่เราเชื่อเรื่องตือหอสายป้าเชิงการหลีฝงว่าโอเยาเป็นพงตัวตู้หงเก้าหน้าแสดงให้เราช้ำหลอดเต้นอนเทียหล่อในตัวอย่างฮูโตโตเนอตรอยเดาจะสต้องนอตัวละชิวยาชิจวบเล่าเจ้าจะจวบชิ้นเดินน้อยยัยตุ่มเบอร์หูอันตัวละจวบจวบเจ้าจวบจวบอัดเจ้าอีชิ้นเดินน้อยยัยตุ่มเบอร์วอแอดที่ในตัวอย่างหูเจ้าเลยจะส่งเตอร์เจ้าหนึ่งเข้าเฟซบุ๊กเวียช่วยเสียหลีฟงว่าเทียมาหลัวจอมดอก